สรุปนี่คือรถบ้าน หรือว่าโฮงแฮม 5 ดาวกันแท้ เปิดเข้าไปชมรถบ้านพ่อจ๋ากับรถบ้านน้องอ๊ะอาย สวยงามขนาดใด น่าอยู่อีหลี ทักทายสวัสดี FC แฟนคลับ มาพบมาพ้อกันค่อยค่ำยามแลง มืดมืดเรียบร้อย หากะนึ่งข้าวย่างเป็ด ย่างขาเป็ด ย่างขาไก่ ปิ้งขาเป็ดขาไก่ หากะสุก กะคิดจะกินข้าว มาเห็นคลิปคลิปนี้เล็ดลอดออกมา มันน่าสนใจ FC แฟนคลับหลายคนก็อยากเห็น หลายคนคองคอย ให้บอสนกเปิดเผยรถบ้านคันใหม่ ให้อ๊ะอายถ่ายคลิปมาให้เบิ่งแน่ รถบ้านคันเก่าของพ่อจ๋าที่ส่งให้อ๊ะอาย ว่าซั่นเด้ ในที่สุดก็เห็นคลิปคลิปนี้เล็ดลอดออกมาแล้ว ท่านผู้ชม FC แฟนคลับ โอ้โหย ข้อยกล้าเว้าได้เลยว่า นี่มันรถบ้านหรือว่าโฮงแฮม 5 ดาวกันแท้ สำหรับรถของบอสนก พงศกร ท่านผู้ชม แต่ว่ารถของน้องอ๊ะอายมันกะเสื่อมโทรมไปตามกาลเวลาเนาะ เปิดเข้าไปนะ รถบ้านของอ๊ะอายเบื้องซ้ายมือนี่ก็จะเป็นอันหม่องฮับแขก แล้วก็จะมีเตียงนอนสองเตียงเนาะ ทั้งซ้ายทั้งขวา แล้วก็น่าจะมีอีกห้องนอนหนึ่ง น่าจะเป็นห้องนอนของน้องอ๊ะอายนั่นแหละ จะเป็นห้องใหญ่เลย ข้อยคาดว่าแนวนั้นนะ ย่าแตงย่าลำก็น่าจะนอนอยู่ทางฝั่งซ้ายมือ ฝั่งขวาน่าจะเป็นห้องของน้องอ๊ะอาย แล้วบ่แน่ว่ามีห้องน้ำห้องในกันหรือบ่ อันนี้บ่แน่เนาะ สำหรับห้องของน้องอ๊ะอายนะ สำหรับรถบ้านของน้องอ๊ะอาย แต่บัดเนี่ย ของพ่อจ๋า โอ้โหย ราคากี่บาท ที่ว่าไปปรับปรุงแก้ไขนะ มีโซฟอกโซฟา เข้าไปด้านซ้ายมือนี่เป็นโซฟอกโซฟา เป็นห้องฮับแขก ทีแรกข้อยก็คิดว่าพ่อจ๋าอยู่โฮงแฮมซั้นดอก เห็นถ่ายนะ รูปมาเมื่อวานนี่นะ เบื้องขวาน่าจะเป็นห้องนอนห้องใหญ่เลย น่าจะมีห้องนอกห้องน้ำ เบื้องซ้ายมือนี่มีโซฟอกโซฟา นั่งแบบสบายเลย คันกรณีว่ามีหน้าต่างมีปล่องเยี่ยมเปิดนี่ เห็นทางด้านนอกนี่ มันคงจะเป็นหม่องหนึ่งที่อยู่แล้วสบายที่สุดแน่นอนของพระเอกหมอลำคนหนึ่งนะ ท่านผู้ชม FC แฟนคลับ ข้อยเห็นแต่เมื่อวานนี่แล้ว แต่ข้อยก็บ่คิดว่ารูปตัวนี้มันอยู่ในอันน่ะ รถบ้าน ไผจะไปคิด โอ้ รถบ้านหกล้อนี่ ความกว้างของมันกะบ่แม่นว่า 2 เมตร 50 พุ้นบ่ หนึ่ง สอง ความกว้างกะน่าจะเป็น 2 เมตร 2 เมตร 50 นี่แหละ แล้วก็ความยาวของมันกะ โว้ย 6-7 เมตรพุ้นบ่ เพราะฉะนั้นแล้ว สะดวกสบาย โอ้โหย บ่ให้เว้า ซ้ำบ่หนำของน้องอ๊ะอายนี่กะ ถึงว่าอาจจะบ่สะดวกสบายส่ำรถบ้านของพ่อจ๋า แต่กล้าการันตีได้เลยว่า อยู่แล้วมันจะสะดวกสบาย ปลอดภัยกว่าแต่ก่อนร้อยเท่าพันเท่าแน่นอน สำหรับข้อยว่าแนวนี้นะ เนาะ ท่านผู้ชม FC แฟนคลับเห็นแล้วก็ โอ้ย หลายคนเข้ามาแสดงความคิดความเห็นเลย เอ้า ทุกคน รายละเอียดให้ทุกคนไปชมคลิปนี้นำกันซะก่อน แล้วจั่งมาพ้อกัน หลังจากชมแล้วพวกเจ้ามีความคิดความเห็นคือแนวใด อยากประกอบความคิดความเห็น อยากเว้าความรู้สึกหลังจากเห็นรถบ้านพ่อจ๋ากับลูกจ๋าแล้ว ก็ให้คอมเมนต์มาใต้คอมเมนต์ พ้อกันในช่วงต่อไป ไปชมพร้อมกันเลย โอ้ย ยินดีกับอีหล่ากับพ่อจ๋า ก๊อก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  โอ้ย มาเยี่ยมเฮียนใหม่กันนะ ย้ายเฮียนอยู่ติ ย้ายพี่น้อง ย้ายเฮียน อีสาว่าดีใจได้แม่แตงเด้ สิบ่ได้หากุญแจเพิ่นว่า หากุญแจหยัง เฮียนหลังนั้น โอ้ ถ้าว่าอันแรกเปิดบ่เป็นเนาะ เด้ เขาชนิดแบบไหนบ่รู้คือกัน อ้าว มาเถอะแม่ อัน ไปอัน โอเล่ติ ซื้อโอเล่ติที่นั่นบ้านน่ะ จ้ะ นั่นล่ะ มาเปิดเวลา โอเล่ก็เปิดบ่ได้ ไอ้จอยมาเปิดให้จั่งค่อยได้ ต้องฉลองแน่นี่ ต้องฉลองแน่นี่ ได้เฮียนใหม่นี่ ค่อยเก็บไป มันเก็บบ่เบิดดอก มื้อเดียวเบิ่งแน่ จ้ะ เก็บบ่เบิดดอก เพราะว่ามัน เขา ป๊าด ยินดีด้วยนะคะ ได้ขึ้นสักที พุ่นน่ะ เขาก็บ่เปิดแอร์ลูก เพิ่นหนาว มักหนาว จ้ะ โอ้ จ้ะ โอ้ย มีฮอดไฟ ป บ้านคืองามแต่พ่อ ยินดีด้วยนะคะ ครับ ว้าย ใครเก็บตีมา 10 บาท ไม่อันนี้จักกะ ไม่อันนั้นละ แหมบ่ค่อยฟ้อนใส่บ่เนี่ย เอาที่ไหนไล่ มาชมรถบ้าน ขอส้มหน่อยจ้า โอ้ย มีหอดไฟ บ้านคืองามแต่พ่อ ยินดีด้วยนะคะ ครับ เป็นจังใดและ FC แฟนคลับ ได้เห็นกับตาหรือบ่ ขนาดคลิปสั้นๆ นะ รถบ้านของพ่อจ๋า ยังบ่ทันรีวิวห้องนอน และสำหรับรถบ้านของอาอายก็คือกัน ยังบ่ทันรีวิวห้องนอนของอาอาย ทีแรกข้อยก็คิดว่า อ้าว รถบ้านอาอาย มีเตียงนอนแล้วมีแต่เตียงน้อยๆ บ่ แล้วคนสามคนสินอนจังใด ข้อยก็งง อาอายเตียงหนึ่ง ย่าลำเตียงหนึ่ง ย่าแตงจะนอนหม่องใด โอ้ บาดทีแล้วล่ะ เข้าไปปุ๊บเบื้องซ้ายมือนี่ ย่าแตง ย่าลำ และก็พร้อมหม่องฮับแขก ถัดมาอยู่ตรงกลางบนหน้าประตูเข้าไป มันก็จะมีตู้เย็น และมันอาจจะเป็นตู้ซักผ้าบ่ท่านผู้ชม อยู่หั่น แล้วก็มีโต๊ะหม่องทำอาหงอาหารนะ อยู่โครงกลางเลย อยู่บนซื่อประตูเข้าไป ด้านขวามือนี่จะเป็นห้องอาอาย เป็นห้องโถงใหญ่เลยล่ะ อาจจะมีห้องน้ำซุกซ่อนอยู่หั่นก็ได้ เฮายังบ่ทันเห็น ก็หวังว่ามื้ออื่นมื้อฮือนี่ หรืออาอายหายดีกลับมา มาถ่ายให้ FC แฟนคลับได้เบิ่งแหน่ หลายคนก็อยากเห็นเนาะ หลายคนอยากเห็น เพราะหลายคนยังบ่ทันมีรถบ้าน ราคามันบ่แม่นธรรมดา ถ่ายมาให้ FC แฟนคลับได้เบิ่งแหน่ ข้อยอยู่ทางฝั่งลาวนี่ ข้อยก็เคยเห็นแต่รถบ้านของผู้อื่น ขี่กายไปกายมา มาเที่ยวเอ้ย ของคนจีน ของคนไทยมาเที่ยวเต็มอยู่ แต่ก็บ่เคยได้ไปเห็นทางด้านในว่ามันเป็นแนวใด ก็อยากเห็นคือกันท่านผู้ชม เดี๋ยวไปฟังคำคิดคำเห็นเบิ่งดู หลังจากหลายคนเห็นรถบ้านพ่อจ๋าแป๊บเดียวก็ดีใจ ป๊าดงามหลายค่ะ รถบ้านพ่อจ๋าของอีหล่า ว่าซั่น ดีใจด้วยค่ะ สวยมาก ว่าซั่นเด้ บ้านก็ไม่ขนาดนี้ น่าอยู่ ว่าซั่นเด้ ป๊า น่าอยู่ สวยงามมากๆ รถนอนพ่อจ๋า ภายในดูสวยนะ บอสนก ว่าซั่น ป๊าโธ่ FC แฟนคลับ เนาะ เดี๋ยวมาเบิ่งคำคิดคำเห็นเบิ่ง รถบ้าน 3 ปีเก่าแล้ว ว่าซั่นเด้ ออนซอนนำลูกสาวเด้ ว่าซั่น ยินดีกับน้องอาอายด้วยจ้า ไม่ต้องวิ่งเก็บของแล้ว เนี่ย ดีใจนะ ที่รักนะ ครับ ได้อยู่รถบ้านแล้ว ว่าซั่นเด้ ดีใจกับอาอายซั่น ดีใจคุณย่าแตงมาอยู่กับหลานสาวค่ะ ว่าซั่น ดีใจด้วยนะคะ คนเก่ง โอ้ เนาะ แต่งเติมใหม่อีกนิดก็โอเคแล้วค่ะ โซฟาเป็นที่นอนได้ และห้องน้ำ ห้องครัว และห้องนอน เปลี่ยนทิศทางแอร์ใหม่ ไม่ให้ส่องตัวเองนะ อาอาย ว่าซั่นเด้ เพราะว่าคันแอร์ไปส่องโตหลาย นอนหมดคืนสิ ย้านอาอายบ่สบาย สิเป็นหวัดเป็นไอเป็นไข้ ว่าซั่นนะ อันนี้คือความห่วงใยของ FC แฟนคลับ หลังจากที่เขาเจ้าเห็นรถบ้านอาอายกับพ่อจ๋า ต่างก็เข้ามาแสดงความยินดีปรีดา หมดสู่ผู้สู่คน ปลอดภัยทั้งพ่อทั้งลูก เดินทางไปไสก็ได้ เอ้า สำหรับคลิปนี้ก็ลาท่านผู้ชมไปเพียงส่ำนี้แหละ ฝากกดไลค์กดแชร์กดติดตามให้แหน่ พ้อกันใหม่ในคลิปหน้า สบายดี